ไปอันนั้น ไปสอยดาว ครูแขกหลานบ่ได้อยู่นำเนาะ เลยได้มาทำวัตรนำ ยามมื้อแลงอยู่บ่ไกล ช่วงเข้าพรรษา ช่วงหมู่มาหลายๆ บ่ได้เข้ามาร่วมทำวัตรปฏิบัติธรรมช่วงเข้าพรรษานำ ติดหลานเนาะ ช่วงนั้น ติดหลาน ช่วงหมู่หลายๆ ช่วงเข้าพรรษา นอกพรรษาแล้วก็เหลือบ่กี่คน ผู้ประจำกับแม่แอมกับป้ารุ่นนะ พ่อบุญมี มาจากทางนอก แม่น้อยก็เข้ามาทำวัตรนำ ฟังเทศน์ยามมื้อแลง กิจกรรมช่วงตอนเย็นของวันพระ วันพระเฮ็ด คันบ่มีกิจอันใดก็อยู่ประจำนะ เฮ็ดประจำของวันพระ ยกเว้นคือจั่งงานของอันหลวงปู่ศรีนะ หลวงปู่ศรีอันที่อยู่บ้านเปื่อย หลวงปู่ศรี ฉายาเป็นหยังนักหลงล่ะ ฉายา ไผจำได้ เออ สิริญาโณ หลวงปู่ศรี สิริญาโณ แม่แอมก็ลืมบ่ เวลามันคิดบ่ออกอะนะ เวลามันคิดบ่ออกก็คือจำบ่ได้ เคยจำได้ แต่ว่าเวลาจะใช้ จะคิดเอามาใช้ คิดบ่ออก สัญญา เขาเอิ้นสัญญา สัญญาบ่แน่นอน สัญญา สัญญาคือความจำ เคยจำได้ แต่ว่าเวลาสิใช้ ลืมไป คิดบ่ออก สัญญาเขาเอิ้น มันเฒ่าไป เดี๋ยวเขาเจ้าว่าสัญญามันแปรปรวน หลงลืม เฒ่ามาแฮ่งคัก หลงลืมหน้าลืมหลัง เขาเจ้าว่า ลืมหน้าลืมหลัง คือจั่งยายไหน เห็นบ่ ที่ว่า ที่อยู่อันโยมจำศีลวัดถ้ำ ลืมหน้าลืมหลัง เฒ่ามา เคยจำได้ ไปมาเนี่ยเฒ่ามาเป็นโรคภัยเข้ามา ลืมหน้าลืมหลัง ลืมตัวมันลืมตัวกินแล้วก็ว่าบ่ได้กินนี่นะ ตัวนี้เป็นตาอ้วนแฮงเว้ย ลืมกินข้าว กินแล้วก็ยังว่าบ่ได้กิน กินแล้วเขาเจ้าเอาอันพาข้าวไปเมี้ยน ก็บอกเขาเจ้าแต่งมาให้กินอีก ตัวนี้เป็นตาอ้วนแฮง ก็สิบ่รู้สึกอิ่มบ่ อิ่มในท้อง แน่นท้องซี้นะ บอกเขาเจ้าแต่งข้าวมาให้กินอีก ก็กินอีกคือเก่านะ ลืมหน้าลืมหลัง เขาเจ้าว่า ผู้เฒ่า บ่ได้ไปเฮ็ดหยังก็มาร่วมกัน กิจกรรมช่วงยามมื้อแลงนะ ยามมื้อแลง มาทำวัตร นั่งสมาธิ ให้มันได้เฮ็ดทั้งสามอย่างนะ สามอย่างคือนั่งสมาธินะ ให้มันได้นั่งสมาธิประมาณชั่วโมงหนึ่งนะ ชั่วโมงหนึ่งถือว่าน้อยเด้ น้อยสำหรับคิดว่าอยากปฏิบัติธรรมให้มันได้อานิสงส์ แต่ว่าก็เป็นพื้นฐานก็คือชั่วโมงหนึ่ง กิจช่วงยามมื้อแลงนะ แต่ว่าก็เฮ็ดส่วนโต คือจั่งครูบาอาจารย์เพิ่นสอนพระเณร คือหลวงปู่เสาร์นะ หลวงปู่เสาร์เพิ่นสอนพระเณร ผู้ใดสิอยู่นำเพิ่น อยู่นำเพิ่นฝึกหัดเรียนธรรมนำเพิ่นนี่ เพิ่นให้ปฏิบัติธรรม ตื่นเดิกลุกเช้า นอน 4 ทุ่มนะ นอนหลังจาก 4 ทุ่ม ตื่นตี 3 คันผู้ใดขี้เกียจขี้คร้าน บ่เฮ็ดนะ ปกติก็คือหมายถึงว่าปกติวัตรในการปฏิบัติเวลาบวชน่ะนะ คันนอนแต่เว็นตื่นสวยนะ คันบ่ตามที่เพิ่นบอกมาก็คือนอนหลัง 4 ทุ่ม ตื่นตี 3 ให้ทำความเพียรนี่ อยู่นำเพิ่นบ่ได้ เพิ่นบ่ให้อยู่นะ ถือว่าเกรดระดับนี่ต่ำ เกรดระดับนี่หมายถึงว่า ในการที่จะฝึกหัดหรือว่าการจะรู้ธรรมนะ คือมันบ่อยู่ในเกรดนะ เกรดต่ำแฮงเพิ่นก็บ่รับนะ บ่รับ เพิ่นบ่ให้อยู่นำเพิ่น แล้วก็การทำความเพียรเพิ่นว่า ให้ทำความเพียรนี่อย่างน้อยๆ นะ 7 ชั่วโมงต่อมื้อนะ 7 ชั่วโมงเป็นอย่างน้อยแล้วนี่ นับรวมใส่กัน นั่งสมาธิ เดินจงกรม อย่างน้อยๆ 7 ชั่วโมง เป็นอย่างน้อย คันหลายกว่านี้บ่ผิด หลายกว่านี้บ่ผิด คือวันหนึ่งนี่นับความเพียรในการเดินจงกรม นั่งสมาธิ บ่นับทำวัตรเด้ บ่นับกิจอื่น ตอนนี้ 7 ชั่วโมง นับเฉพาะนั่งสมาธิแล้วก็เดินจงกรม อิริยาบถในการปรารภความเพียร ฝึกสตินี่ มื้อหนึ่งอย่างน้อยๆ มันได้ 7 ชั่วโมง อย่างน้อย 7 ชั่วโมง หลายกว่านี้บ่ผิดนะ เป็นการนิมิตหรือว่าเครื่องหมายว่า ผู้นี้มีความเพียรพอสมควร สามารถจะปรารภความเพียร เข้ารู้ธรรม ธรรมะคำสอนที่เพิ่นจะสอนนะ ตัวนี้หมายถึงว่าเพิ่นใช้จำนวนเวลาซะก่อนในการตัดสินหรือว่า เอิ้นอิหยังนะ ในการที่จะเป็นเกณฑ์ในการรับลูกศิษย์เบื้องต้นนะ ใช้เวลาซะก่อน ใช้เวลาจำนวนซะก่อนในการคาดการณ์ ในการมาเทียบเคียงนะ เว้าหมายถึงว่าสมัยเก่า บ้านผู้ที่ได้ฝึกได้หัดนำเพิ่น ส่วนมากก็เป็นผู้ที่ได้ดีนะ เห็นบ่ ที่พาไปกราบวัดดอนธาตุ ไปกราบสถานที่ที่เพิ่นเคยอยู่เคยเซาเคยจำพรรษานะ มื้อนี้เว้าเรื่องหลวงปู่เสาร์ เพราะว่าพาแม่ออกไปกราบ ว่าหั่น ไปกราบเจดีย์เพิ่น แล้วก็เบิ่งกุฏิเพิ่น กุฏิที่เพิ่นเคยอยู่จำพรรษาช่วงบั้นปลายชีวิตเพิ่น ก่อนเพิ่นจะมรณภาพ ก็จำพรรษาอยู่หั่นล่ะ 2 พรรษา แล้วก็มรณภาพ บัดนี้ก่อนจะไปเว้าเรื่องประวัติหลวงปู่เสาร์ ว่าหมายถึงมาเฮานะ มาปฏิบัติธรรมจำศีลนี่ ก็ได้ชั่วโมงหนึ่ง นั่งสมาธินะ นั่งสมาธิได้ชั่วโมงหนึ่งนะ ตีระฆัง ว่าหั่น สมาธิตีระฆัง 5 โมง 17 นาฬิกา 50 นาที มาฮอดนี่ก็ประมาณ 17 นาฬิกา 55 เกือบ 18 นาฬิกา นั่งก็ 55 นาที ก่อนทุ่มหนึ่งประมาณ 5 นาทีก็ตีระฆัง ก็คันนั่งเต็มๆ นี่ก็ได้ 55 นาที ผู้ใดนั่งก่อน 18 นาฬิกา ก็อาจจะได้เต็มชั่วโมงอยู่ ตอนนี้เว้าภาคตอนเย็น นั่งพอได้เห็นความคิดเจ้าของเป็นเบื้องต้น ได้ข้อมูลซะ ข้อมูลในการปฏิบัติธรรม ในการนั่ง ก็อยู่บ้านเฮานี่บ่มีโอกาส โอกาสมีอยู่ แต่ว่าเฮาบ่มีเวลา คือความเพียรบ่มี ก็อาศัยมาปฏิบัติอยู่วัด จะค่อยสามารถจะเฮ็ดได้ง่ายในการปฏิบัติ นั่งอยู่บ้านนี่ชั่วโมงหนึ่งนี่นั่งบ่ได้ น้อยนักน้อยหนา คนจะไปนั่งสมาธิอยู่บ้านได้ คันผู้บ่เข้มแข็งปฏิบัติบ่ได้เป็นปกติแล้ว เพียงแค่ว่าในการฝึกหัดธรรมดานี่ มาเฮ็ดอยู่วัดนี่ กลับไปอยู่บ้านไปเฮ็ดเองนี่บ่ได้ อยากเฮ็ดอยู่มันเฮ็ดบ่ได้นะ เฮ็ดบ่ได้ ก็อาศัยมาปฏิบัตินะ มานั่งสมาธินะ ฟังเทศน์ แล้วก็ทำวัตรอยู่วัด พอได้เห็นแนวทาง แนวทางในการปฏิบัติ คันปกติคันบ่นั่งสมาธินี่ บ่เห็นความคิดเจ้าของเด้นะ บ่เห็นความทุกข์ก็แม่น บ่เห็นความทุกข์ บ่เห็นความคิดเจ้าของ คันได้มานั่งสมาธิหลับตาไปแล้ว ความทุกข์มาเต็มอยู่ เต็มอยู่ในความคิดอยู่ในใจของเฮานะ สิเห็นทุกข์สารพัดอย่างวุ่นวาย สารพัดอย่างเข้ามาให้เห็น จั่งว่ามาคิดเทียบเคียงถึงว่า สมัยครั้งที่พระพุทธเจ้าเพิ่น ก่อนที่จะตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า ไผเคยศึกษาประวัติหรือว่าได้ยินมาก่อน คงจะเคยได้ฮู้จักที่ว่า เพิ่นไปนั่งอยู่บัลลังก์นะ เอาเฟือง ใช้คำว่าเฟืองของไอ้โยมทายก โยมผู้ชาย อุบาสกสองคนน่ะ เพิ่นเอามาถวาย เพิ่นก็ไปเฮ็ดเป็นบัลลังก์ นั่งอยู่ใต้ต้นโพธิ์ ก่อนที่เพิ่นจะตรัสรู้นะ เพิ่นนั่งอยู่หั่น พวกพญามารนะ ลูกหลานพญามาร มารนี่ก็เทียบเคียงให้ฟัง หมายถึงว่า มารนี่อยู่ในตามตำราเพิ่นว่า มาร เทพบุตรมาร แล้วก็บริวารเพิ่น บริวารมารเนี่ยมาขัดขวางสารพัดอย่าง บ่จักมีอาวุธต่างๆ ยิงธนู บ่จักขี่ช้างไสมาสิมาเหยียบเพิ่น ให้เพิ่นลุกจากบัลลังก์ บัลลังก์ที่เพิ่นจะตรัสรู้อยู่ใต้ต้นโพธิ์นั่น ฮู้ว่าเพิ่นจะตรัสรู้ธรรม แต่ว่าพยายามขัดขวางเต็มที่ สิบ่ให้เพิ่นตรัสรู้เป็นพระสัมมาสัมพุทธเจ้านะ หาวิธีอุบายเต็มกำลังในการจะมาขัดขวางเพิ่น ก็ไสช้าง ช้างเทพ ช้างเทวดามา ขี่มา สิมาเหยียบเพิ่น เพิ่นก็บ่ยอมลุกบ่หวั่นไหว แล้วก็เอานางลูกสาวเพิ่นงามสามคนน่ะมายั่วยวนนะ ในขณะที่เพิ่นนั่งปฏิบัติน่ะ ที่จะตรัสรู้ธรรม เพิ่นก็บ่หวั่นไหว ลางเทื่อก็ใช้กงจักร เพิ่นว่ากงจักรเนรมิตมาเป็นอาวุธพัดมา หรือแม้แต่ห่าฝนไฟสารพัดอย่าง ถาโถมเข้ามา จะมาทำลายพระพุทธเจ้า ช่วงนั้นเป็นนั่นพระโพธิสัตว์อยู่ บ่แม่นพระโพธิสัตว์แหม เป็นนั่นเจ้าชายสิทธัตถะออกบวช บ่ทันได้ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า ตอนนั้น ตอนยังเป็นนั่นปุถุชนอยู่ตอนนั้น มาขัดขวางให้เพิ่นลุกขึ้น คันเพิ่นลุกขึ้นจากบัลลังก์นั้น ก็คือสามารถทำลายตบะนะ เจ้าชายสิทธัตถะได้ เพิ่นก็สิบ่สามารถจะตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าได้ แต่ว่าเพิ่นบารมีเต็ม เพิ่นก็เลย จิต คำว่าบารมีเต็มหมายถึงว่าบารมี 10 ทัศนะ คือทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา บารมี 10 ทัศนี่เต็มนะ เต็มเปี่ยม เกี่ยวกับเรื่องอุปสรรคต่างๆ จะมาขัดขวางเพิ่นนั้น เลยบ่เป็นผล เพิ่นก็มั่นคง สติมั่นคง มั่นใจอยู่ ก็บ่ลุก บ่หนีไปตามความหวาดกลัว หน้าหวาดเสียวต่างๆ นะ นั่งอยู่หั่น บาดมาเทียบเคียงถึงเฮา เทียบเคียงหมายถึงว่านะ พญามารครั้งนั้น เฮามาคิดเบิ่งว่า เฮาก็นั่งภาวนานี่ คล้ายๆ เดียวกัน แต่ว่ามันนี่มาเทียบเคียงว่าเป็นมารเจ้าของ มารคือสังขาร ความปรุงแต่งสารพัดอย่าง เป็นพญามารมาสารพัดวิธี นั่งสมาธิสิเห็น เห็นอยู่บ่ พอนี่ มารเจ้าของนั่นนะ มารพระพุทธเจ้านั่น สิมี เขาจะเทียบเคียงก็คือ มีทั้งมารตัวเอง และก็มารที่เป็นเทพบุตรมาร มาขัดขวางเต็มอยู่ เพิ่นนั่งภาวนาอยู่นั่น มาเต็มห้อมล้อมมา สิทำลายสารพัดอย่างทุกอุบายมา จะมาทำลายเพิ่นม้างบัลลังก์นะ บาดของเฮาเนี่ยก็มาเทียบเคียงนะ ตอนนี้เป็นมารเจ้าของนะ ก็นั่งเข้าไปแล้ว นั่งสมาธิแล้วสิเห็นมารเจ้าของมาเต็มนะ คันเฮาบารมีเต็ม เฮาก็สิบ่ลุกนะ สิบ่แพ้ต่อพญามารนะ คืออันสังขารมารนะ สังขารมารคือความคิดปรุงแต่งสารพัดอย่าง แต่ว่าเฮาก็บ่สามารถจะสู้ได้นะ แต่ว่าเวลานั่งภาวนาไปสิเห็นมารนะ มาเทียบเคียง หมายถึงการเทียบเคียงให้ฟังจากของพระพุทธเจ้ากับของเฮานะ มาเทียบเคียงมันก็คล้ายๆ กัน คล้ายๆ กัน แต่ว่าของเฮาไปเทียบกับพระพุทธเจ้าบ่ได้ แต่ว่าหมายถึงว่าเอามาเทียบแบบให้เห็นภาพนะ ว่าเฮานั่งสมาธิไปนี่ พญามารมาเต็มเลย อยู่ในใจของเฮานะ ความฟุ้งซ่าน สารพัดอย่าง คิดไปเรื่องราวต่างๆ เฮ็ดให้เฮาบ่สามารถจะมั่นคงอยู่ในกรรมฐานที่เฮากำหนดในขณะที่นั่งภาวนาได้นะ แต่ละคนนี่อาจจะเป็นหลายๆ อย่าง แต่ว่าก็คือเทียบเคียงหมายถึงว่ามันก็เป็นเกี่ยวกับเรื่องไอ้นิวรณ์ห้าอย่างนั่นละนะ นิวรณ์ห้าอย่างนะ เป็นหลักเป็นหมวดหมู่มาห้าอย่าง แล้วแต่ผู้ใดสิหนักไปในตัวใดนะ หนักตัวใดบ่คือกันในขณะนั้น แต่ว่าก็อยู่ในห้าอย่างนั่นแหละนะ กาม กามพยาบาท กามเกี่ยวกับเรื่องกาม แล้วก็พยาบาทนะ กามแล้วก็พยาบาท ถีนมิทธะ วิจิกิจฉา อุทธัจจะกุกกุจจะ ฟุ้งซ่านรำคาญใจนะ คิดไปเรื่องกามบ้าง กามหมายถึงว่ารูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ต่างๆ นะ ที่เฮาคิดวิตกไป เรื่องที่ผ่านมา หรือแม้แต่เรื่องอนาคตนะ ในการจะ อยากได้ อยากมี อยากเป็น รูป เสียง กลิ่น รสนะ เทียบเคียงเกี่ยวกับเรื่องธรรมะนะ คือรูป เสียง กลิ่น รสนะ เครียดไปเรื่องกาม เขาเจ้าว่า เพิ่นว่าตามธรรมะนี่ว่า คิดไปอยากได้สิ่งนั้นสิ่งนี้นะ สิ่งที่บ่ทันได้ก็คิดไป ปรุงแต่ง เฮ็ดจั่งใดจั่งค่อยที่จะสามารถที่จะได้มา นั่งภาวนาไปสิเห็นปรุงแต่งมาขัดขวาง แล้วก็เพลินไปกับความคิดนั้นมานะ เพราะว่าความคิดนั้นเป็นความคิดอยากได้ อยากได้รูป อยากได้รสบ้าง อยากได้เงินบ้าง อยากกรีดยางได้น้ำหลายๆ จั่งซี้นะ สารพัดอย่างนะ สมมุติให้ฟัง นั่นคือกาม กามนะ กาม ใช้คำว่ากามนะ ในความอยากได้รูป เสียง กลิ่น รสนะ เฮาก็ปรุงแต่งไปในขณะที่นั่งภาวนา คันบ่นั่งก็คือจั่งบ่ปานใด คันมานั่งหลับตาเข้า ขาขวาทับขาซ้าย หรือบ่ก็นั่งพับเพียบ มีเอาพากันนั่งพับเพียบหรือนั่งขัดสมาธิ พับเพียบ นั่งพับเพียบ บางคนก็นั่งขัดสมาธินะ ผู้หญิงนี่แหละ เว้าผู้หญิง ผู้ชายนี่ก็ส่วนมากก็พากันนั่งขัดสมาธินี่แหละ แต่ว่าผู้หญิงบางคนเขาเจ้าก็นั่งคือผู้ชาย ขาขวาทับขาซ้าย ตั้งกายตรง นั่นคือมืออาชีพแฮง เขานั่งท่าเบสิกพื้นฐาน แต่ว่าคันเฮานั่งพับเพียบก็ได้คือกัน เฮานั่งบ่หลายนาที บ่หลายชั่วโมง แต่ว่าคันนั่งเป็นชั่วโมงนี่ นั่งหลายชั่วโมงนี่ ตามที่ข้อมูลที่อาตมารู้จักที่ผ่านมานี่ คงไม่ออกแล้วนี่ เขาเจ้าก็นั่งขัดสมาธิ พวกแม่ชีที่เขาเจ้าเก่งๆ เขาเจ้าก็นั่งขาขวาทับขาซ้าย คือผู้ชายนี่เด้ นั่งพับเพียบนี่ อาตมาคิดว่าเขาเจ้ามันสิเจ็บไว แม่นบ่ เจ็บบ่ ได้อยู่บ่ แม่น พวกเฮาฝึกแต่ทีแรกมาเนี่ย เฮาเริ่มต้นจากการฝึกแบบใด เฮาก็ชินกับตัวนั้นนะ แต่ว่าหมายถึงว่าพวกที่เขาเจ้าแม่ชีหรือแม้แต่พวกผู้ที่เขาเจ้าปฏิบัติว่าได้สมาธิ ที่เขาเจ้าเก่ง เขาเจ้าสินั่งขาขวาทับขาซ้ายนะ นั่งได้หลายชั่วโมงสินะ นั่งเบิดคืนนะสินะ คันนั่งพับเพียบเนี่ยมันสิบ่ได้ดอกเบิดคืน อาตมาคิดว่าเด้ มันสิได้บ่ มันสิไปลงใส่ดากเดียว หม่องเดียวสิเจ็บกว่านั่งขัดสมาธิเด้ นั่งขัดสมาธิมันสิลงสู่ มันกระจายน้ำหนักไปในฐานนะ ในขา ในแข้ง ในก้น ไปทั่ว ซ่อยรองรับความทุกข์นะ คือความเจ็บปวดนั่นแหละ มันกระจายไป มันก็บ่หนักเท่าไปนั่งพับเพียบ นั่งพับเพียบแต่มันสิไปหนักอยู่ข้างเดียว ข้างเดียวแล้วแบบมันสิเจ็บแฮง เจ็บแฮง คิดว่าเด้ อาตมาก็บ่เคยนั่ง ฮะ โอ้ เอาผ้าหนุนเอา แบบฝรั่งหั่นติ อาตมาเห็นแต่ฝรั่งเขาเจ้า พระฝรั่งเขาเจ้าสิเจ็บดาก เขาเจ้าไปนั่งอาสน์ เขาเจ้าสิมีอัน เขาเจ้ามีหมอน เขาเจ้าสิพกหมอนนำ บ่หมอนเขาเจ้าก็อาสนะนี่ เอาอาสนะมาพับอีก แล้วก็นั่งฮ่องก้นเพิ่น ให้มันสูงขึ้น พวกฝรั่งเขาเจ้าขายาวๆ ตัวใหญ่ๆ เขาเจ้าสินั่งเนี่ย เอาไปนั่งเวลานั่งไอ้งานกิจกรรม เวลาอันฟังเทศน์ หรือบ่ก็ไปนั่งสมาธิชั่วโมงหนึ่งนะ เขาเจ้าสิเฮ็ดแนว แต่ว่าโดยปกติแล้วเนี่ย ที่เป็นที่ปกติก็คือบ่ต้องฮ่องอีหยังนี่ละ เป็นท่าของพุทธเจ้า และก็ท่าของครูบาอาจารย์ผู้เพิ่นปฏิบัติธรรม และก็ได้ผล และก็ได้ผล และก็ผ่านมา ก็คือการนั่งธรรมดา บ่ต้องมีหยังไปฮ่องอีหยังหลายนะ บ่ฉะนั้นก็ผ้านิสีทนะ นิสีทนะ นั่งสาดจั่งซี้นะ ธรรมดา บ่ต้องไปฮ่องมันสูงนะ ตัวนี้ท่าสำหรับที่เพิ่น ครูบาอาจารย์ที่เพิ่นปฏิบัติผ่านมานะ แต่ว่าสมัยใหม่บาดเขาเจ้ามีความคิด หรือว่ามีอุปกรณ์ ก็บ่ฮ่อง ก็บ่ผิด ว่าแต่เฮ็ดนั่งได้ แล้วก็มีสตินั่น ได้เบิดนั่นแหละ แต่ว่าหมายถึงว่าสมัยแต่เก่าแต่ก่อนเพิ่นบ่ได้ฮ่องหั้นนะ ในส่วนนี้มันจะทน หมายถึงว่านั่งได้หลายชั่วโมงจั่งซี้นะ แต่ว่าเฮานั่งส่ำชั่วโมงหนึ่งนี่ เจ็บก็บ่ปานใดดอก อดเอาก็ฮอดอยู่ชั่วโมงหนึ่ง ชั่วโมงเดียว เจ็บ ตัวนี้เว้าหมายถึงว่า มารอยู่ในใจเจ้าของนะ เข้ามากัดกร่อนนะ กัดกร่อนสมาธิ ความตั้งมั่นในขณะที่นั่งภาวนา บั่นทอน กำลังใจลง นั่งสมาธิสิเห็นชัด เห็นชัด ความทุกข์ต่างๆ เกิดขึ้นนะ คันผู้ใดสามารถจะเห็นแล้วก็ตั้งมั่นอยู่ในกรรมฐาน ตั้งมั่นมีสติรู้อยู่ แล้วก็สามารถปล่อยผ่านไป ปล่อยไปเรื่อยๆ ปล่อยไปเรื่อยๆ นี่แหละมันสิสามารถจะได้สติเข้มแข็งขึ้นมา แล้วก็สิเป็นสมาธิ ปัญหาคือเฮาบ่สามารถจะมองเบิ่งอารมณ์ที่มันเกิดขึ้นในขณะที่นั่งภาวนานะ ตอนนี้เว้าท่านั่งซะก่อน นั่งภาวนาแล้วก็ผ่านพ้นไปได้นะ เฮานั่งไปแล้วมันเกิดอุปสรรคขึ้นมา เฮาก็สู้บ่ได้ เฮาผ่านบ่ได้ แล้วมันก็เลยเป็นหม่องเก่า เป็นของเก่า วนเวียนอยู่ส่ำนี้นะ การปฏิบัติธรรมเนี่ย บ่แม่นว่าจะมานั่งให้มันได้ความสุขเด้ เบื้องต้นนะ ผลบ่ทันเกิด นั่งภาวนา การปฏิบัติธรรมนี่ มาเบิ่งความทุกข์นะ เบิ่งอารมณ์ที่เฮาบ่เคยชินนะ บ่เคยชิน ปกติเฮาสิบ่เคยเห็น บ่เคยเบิ่งนะ เกิดขึ้นอยู่ แต่ว่าเฮาก็บ่เห็นนะ การมานั่งหรือว่าการมาปฏิบัติธรรมนี่ คือการมาเบิ่งอารมณ์ที่เฮาบ่ชอบใจนะ อารมณ์ก็คือความคิดนั่นน่ะที่บ่ชอบใจนะ ชอบใจบ่ชอบใจก็เบิ่งนะ เบิ่งไปเรื่อยๆ ให้มันเปลี่ยนผ่านไป เบิ่งโดยมีสตินะ เห็นนะ เห็นแล้วก็เบิ่งไปเรื่อยๆ จนกว่าจะเข้าใจนะ เบิ่งความชอบใจบ่ชอบใจ เบิ่งความทุกข์ที่มันเกิดขึ้น ผู้ใดมีอุบาย อุบายปัญญา สามารถจะเบิ่งจนกระจ่างแจ่มแจ้งนะ ก็เป็นผู้รู้ธรรมเท่านั้น รู้ธรรมแล้วก็เห็นธรรมเท่านั้นนะ ไปตามลำดับ คันบ่มานั่งภาวนา บ่มาเบิ่งสิบ่เห็นเจ้าของนะ บ่เห็นอารมณ์เจ้าของนะ อย่างน้อยๆ ก็เห็นก็ยังไคนะ จั่งว่ามานั่ง บางคนเขาเจ้าว่า มาปฏิบัติธรรม มาภาวนานี่ ทุกข์กว่าเก่า ทุกข์กว่าเก่า ทุกข์หมายถึงว่ามันทุกข์อุกอั่งถั่งเทนะ ทุกข์แฮง อุกอั่งถั่งเท มีแต่แนวทุกข์ ถูกแล้วเบื้องต้น ก็เห็นทุกข์นั่น จั่งค่อยสิถูก เริ่มต้นในการปฏิบัติธรรม คันมานั่งบ่เห็นทุกข์นี่ มันก็ส่ำเก่านะ บ่เห็นทุกข์ มีความทุกข์อยู่แต่บ่เห็นนะ มันก็ส่ำโยม ส่ำคนที่บ่ได้มาปฏิบัติธรรม คือสติมันบ่เกิด แต่ว่าการที่มาปฏิบัติธรรม เห็นความทุกข์ความวุ่นวายนี่เป็นเบื้องต้นของการเข้าถึงธรรมะ เห็นทุกข์นะ เห็นทีแรกอาจจะเห็นคร่าวๆ ซื่อๆ นะ เห็นสติบ่ทันหลายก็ทุกข์นะ เข้าใจว่ามันทุกข์แฮง มันถูกแล้วเบื้องต้นนะ เห็นแล้วก็จนกว่าที่จะเบิ่งไปเรื่อยๆ จนกว่าจะเข้าใจนะ เห็นแล้วก็เข้าใจว่ามันเป็นความคิดที่เป็นความทุกข์ที่มันผิดนะ คิดผิดจั่งซี้นะ เฮาก็จะค่อยหาวิธีในการแก้ไขนะ แก้ไขความคิดเจ้าของ นี่แหละเป็นความถูกต้องนะในการปฏิบัติธรรม แต่ว่าคันเฮาสามารถผ่านไปได้บาด เฮาก็สิมีธรรมะเอาไปแทนที่ของเก่านะ ของเก่า เห็นความคิด คิดบ่ดีบ้างนะ ให้มันเกิดความทุกข์ คิดอันนั้นสิมันเป็นทุกข์จั่งซี้นะ เฮาก็แก้ไข เห็นซะก่อนเบื้องต้นนะ เห็นซะก่อนเบื้องต้น เห็นความคิดที่มันก่อเกิดให้เกิดความทุกข์อะนะ นั่งภาวนาไปสิเห็น ค่อยเบิ่งนะ ค่อยเบิ่งไป ทำความเข้าใจนะ เห็นสภาวะความคิดที่มันเกิดขึ้นนะ เกิดขึ้นมามันทุกข์ เฮาก็หาวิธีในการดับมันนะ ดับมัน คันดับบ่ได้ก็เอากรรมฐานมาจ่ออยู่ กำหนดไปเรื่อยๆ สลับสับเปลี่ยนไป เฮ็ดไปตามกำลังเจ้าของ ต่อไปเวลามันแก่กล้าขึ้นมา มันก็ปล่อยวาง ปลงลงได้ ปลงได้ วางได้นะ ส่ำพอมันมีนะ เอาจั่งซี้ซะนะ แต่กี้บ่ทันรู้จักวิธีการนั่งนะ การปฏิบัติธรรมนะ เฮาก็เฮ็ดแก้ปลงบ่ทันได้ วางบ่ทันได้ บาดในเมื่อเฮาเห็นนะ เห็นประโยชน์จากธรรมะ จากการปฏิบัติธรรม เฮาก็สามารถปล่อยวาง ถิ่มในส่วนที่มันเป็นทุกข์นะ แต่ละอย่างแต่ละอย่างไปได้นะ ก็คืออย่างน้อยๆ นะ พื้นฐานก็คือสามารถถิ่มความอยาก ความคิดที่คิดว่า เออ เดี๋ยวสิไปเผาถ่าน เดี๋ยวสิไปหดบักทุเรียน เดี๋ยวสิไปสารพัดอย่างความอยากต่างๆ นะ ถิ่มไว้ได้ วันพระเฮาก็สามารถเข้ามาถือศีลแล้วก็ปฏิบัติธรรมได้ นี่ถือว่าเป็นการเจริญไปก้าวหนึ่ง ก้าวหนึ่ง เทียบเคียงให้ฟังนะ ถิ่มไปความคิดในส่วนที่มันยาก ค่อยถิ่ม ค่อยวางไปทีละเปาะ ทีละเปาะนะ นะ ก็ถือว่าพัฒนาเข้ามาเรื่อยๆ นะ ถิ่มนะ นี่คือผลงานของเฮาจากการรู้ธรรมะเบื้องต้น ถิ่มในส่วนที่มันบ่เกิดประโยชน์นะ ที่มันบ่มีราคา บ่มีมูลค่าอิหยังนะ ในส่วนนั้นบ่สามารถจะเป็นทุน เป็นทรัพย์ในการติดตามตัวเฮาไปได้นะ แต่ว่ามันยังถืกข้องเกี่ยว ข้องอยู่นะ ข้องอยู่โดยตัณหา เพิ่นว่า ตัณหาคือความอยาก พอใจบ่พอใจนะ มันเป็นตัณหา เกี่ยวเฮาอยู่ ข้องเฮาอยู่นะ เฮ็ดให้เฮาเสียเวลาไปโดยที่นะ เบิดเวลาไปเรื่อยๆ ไปเรื่อยๆ อายุเฮาก็สั้นไป สั้นไป โดยที่บ่รู้โตนะ เพราะความข้องเกี่ยว ความอยากสารพัดอย่าง เฮาบ่สามารถจะปล่อย จะละ จะวางได้ เป็นชั่วครู่ก็ยังไคนะ คันวางได้ แล้วก็มาแสวงหาประโยชน์ทรัพย์นะ ที่มันสามารถจะติดตัวเฮาไปได้นะ ในปัจจุบันคันสามารถปฏิบัติแล้วก็เห็นได้นะ เฮาสิคลายทุกข์ไปได้ตั้งแต่ปัจจุบัน ทุกข์ก็สิเบาไป แล้วก็ต่อไปบาดสิเป็นอริยทรัพย์ ติดตามตัวเฮาไป ไปเกิดภพหน้าชาติหน้านะ จนกว่าที่จะสิ้นกิเลสตัณหา คือเป็นอรหันต์นะ คืออริยทรัพย์นี่แหละ ทรัพย์ในการปฏิบัตินี่แหละ ทานศีลภาวนา สิเป็นสิ่งที่ติดตามเฮาไปสู่นะ โลกหน้านะ คอยค้ำหนุน ค้ำหนุนแล้วก็เชิดชูส่งเสริมเฮา ให้เฮาบ่ทุกข์หลายนะ ให้เฮาบ่ทุกข์หลาย แล้วก็สามารถที่จะนะ เข้าถึงธรรมะได้ จากการปฏิบัติธรรม ทานศีลภาวนานี่นะ ตัวนี้สำคัญ คันผู้ใดเห็นดวงตานะ เห็นในส่วนนี้ เห็นประโยชน์แล้วก็บ่ประโยชน์นะ ก็ถือว่าได้เห็นธรรมะนะ ในเบื้องต้นนะ เบื้องต้นตัวนี้ มันต้องได้สู้ไปเรื่อยๆ นะ แก้ไปเรื่อยๆ นะ แก้ไปเรื่อยๆ แก้ปลด แก้ปล่อย แก้วางไปเรื่อยๆ ใช้อุบายนะ ทุกนาที ทุกสติ ทุกเวลาในการปฏิบัติธรรม ค่อยแก้ไปก็เบาไป เบาไป บาดมาแก้ให้เข้าสู่ทานก็ได้ แก้เข้าสู่ศีล แก้เข้าสู่สมาธินะ คือมานั่งภาวนาเนี่ยก็สามารถแก้ใจเจ้าของได้ในขณะที่นั่ง ปล่อยวางแล้วก็แยกออกเป็นส่วนเป็นส่วน มีสติรู้กายอยู่นะ เอาไปมันก็เป็นสมาธินะ แต่ว่าต้องก้าวข้าม ก้าวพ้นแล้วก็ผ่านไปได้ ผ่านสภาวะนั้นไป คันผ่านบ่ได้ก็เบิ่งไปเรื่อยๆ พยายามมีสติเบิ่งนะ เบิ่งไปเรื่อยๆ เอาไปมาก็สิค่อยเบาไป เบาไป แม่นช้าที่บ่ได้ก็ซ่าง แต่ว่าเป็นการสะสมได้ สะสม เติมบารมีนะ เติมบารมี เติมพลังงานก็ได้ เติมมาเรื่อยๆ นะ แม่นช้าที่บ่ได้ แต่มันก็สะสมไปสู่ภพหน้าชาติหน้า บาดมันก็สิมีกำลังในการเฮ็ดต่อภพหน้าชาติหน้า มันก็จั่งค่อยสิไปได้ไวนะ มีทรัพย์ อริยทรัพย์หนุนนะ ตุนไว้ คันเฮาบ่เฮ็ดบาดนี้ บ่สะสมตั้งแต่ปัจจุบันนี่นะ ต่อไปเฮาก็สิบ่มีหยังติดไม้ติดมือไป ตกระกำลำบาก ลำบากนะ ลำบาก เฮ็ดให้ทุกข์บาดทุกข์ คิดว่าชาตินี้ทุกข์ ทุกข์แหละ ทุกข์นะ แล้วก็บ่มีเวลาในการเข้าไปปฏิบัติธรรม เพราะว่ามันทุกข์ มีแนวข้องหลาย เอาไปมาภพหน้าชาติหน้า แฮ่งสิทุกข์กว่าเก่าอีกนะ สิบ่บางไปเด้ สิบ่เบาไป คันบ่ปฏิบัติ เก็บสะสมเสบียงไว้หลายๆ นะ จั่งค่อยสิเบา คันบารมีหลายนะ เพิ่นก็ตัดสินใจในการออกบวชได้นะ คันบารมีหลาย บารมีในส่วนนี้ก็คือความคิดนั่นน่ะ การตัดสินใจ ตัดสินใจแน่วแน่ ละได้ทันทีนะ ละได้ทันที เห็นบ่ เขาเจ้าออกบวช ออกบวชนะ เพิ่นยากปานใด เพิ่นยากกว่าเฮาอีกนะ ยากกว่าเฮา ผู้ที่เฮาคิดว่าเจ้าของยาก สารพัดอย่างนะ เพราะว่าเฮาบารมีบ่เข้มแข็งนะ ตัวนี้เทียบเคียงบารมีง่ายๆ ให้ฟังนะ คันบารมีบ่เข้มแข็งก็บ่กล้าเสียสละนะ บ่กล้ารักษาศีล แล้วก็บ่กล้าออกบวชนะ ค่ายาก ยากนำสิ่งนั้นสิ่งนี้ แต่ว่าบาดมาเทียบเคียงถึงผู้ที่เพิ่นประสบผลสำเร็จนะ คือครูบาอาจารย์ผู้ปฏิบัติผ่านไป เพิ่นก็แฮ่งมีหลายนะ มีหลายนะ แต่ว่าเพิ่นตัดสินใจได้ ในเมื่อมาเห็นแนวทางในการปฏิบัตินะ ภาวนานี่เป็นสิ่งที่ควรค่าต่อการที่จะ สละทุกอย่างมาปฏิบัติธรรม อาตมาไปเบิ่งของอันอาจารย์น่ะ สิริปัญโญ ที่ว่าลาวเป็นอันลูกเศรษฐีของอันอิหยังมาเลเซีย มาเลเซียนะ คืออาจารย์บ่ผิด เทียบเคียงให้ฟัง หมายถึงว่าลาวก็เป็นลูกเศรษฐี เป็นพันเป็นหมื่นล้านนะ ลาวก็ถิ่มบ่เอา สละไปเลย แล้วก็มาบวชอยู่ไส ป่าปงของอันนี้เฮาไปนี่ แม่มึงเห็นบ่ เออ นั่นล่ะ คันฮู้จักข้อมูล คันมีข้อมูลเห็นรูปลาวก่อน เฮาไปจั่งซั้น เฮาสิเห็นพวกพระที่เขาเจ้าเป็นพวกเศรษฐีต่างๆ พวกเป็นลูกมันต่างๆ เขาเจ้ามาบวชก็ย่างเพ่นพ่านอยู่นำหมู่เฮานั่นล่ะ สิพากันไปนั่งฟังเทศน์ เฮาสิเห็นเวลาย่างบิณฑบาต มันก็ย่างกายอยู่หั่น ธรรมดา พวกเขาเจ้าสละได้ สละเกี่ยวกับเรื่องทรัพย์ต่างๆ ที่มีอยู่ บ่เอามรดก บ่เอาหยังนะ เพราะว่าเขาเจ้าเห็นทางนะ ทางในออกจากทุกข์นะ ออกจากทุกข์ ลาวเห็นทุกข์ ลาวเห็นทุกข์จากที่ว่าพ่อกับแม่ลาวหย่ากัน เงินบักหลายหนึ่ง รวยบักหลายหนึ่ง เป็นพันกว่าล้าน เป็นหมื่นล้าน แต่ว่าครอบครัวก็บ่มีความสุขนะ ลาวเห็นตั้งแต่เป็นพู้นนะ ตั้งแต่เป็นบ่าวพู้นล่ะ บ่ทันได้อัน 20 ปีดอกนะ ประมาณ 10 กว่าปี ช่วงเรียนหนังสืออยู่ มันก็มีความทุกข์ คอยเก็บสะสมความเห็นตัวนี้ไว้นะ เอาไปมาเวลามันสิเต็ม เต็มมาแล้วก็คือเพิ่นเรียนจบ เรียนจบนะ ตัดสินใจ รวยปานใด ข้อมูลเก่ามันนะที่สะสมไว้ มันเห็นผ่านมาเรื่อยๆ เก็บสะสมเรื่อยๆ ความทุกข์ที่มันเกิดขึ้น แม่กับพ่อนี่ก็รวย เงินบ่เอิดบ่อยาก ก็ยังทุกข์ ผิดกัน จนได้หย่าร้างกัน แยกทางกัน นี่เพิ่นก็เห็น เพิ่นเก็บสะสมไว้ คือความเห็นในส่วนนี้นะ รวยอยู่แต่ว่าก็บ่มีความสุข ทุกข์ ทุกข์เพราะความพอใจบ่พอใจ เว้าผิดกัน สารพัดอย่างก็ตีกัน ก็อันนี้กัน มีปัญหากัน ครอบครัวก็บ่มีความสุข บาดสังคมที่เพิ่นไปอยู่นะ สังคมคนรวย ก็ต้องอยู่พ้อกับหมู่ กับญาติพี่น้อง แล้วก็กับพี่น้องพ่อพี่น้องแม่นะ คบกัน คุยกัน สมาคมกัน ก็เห็น เพราะว่าเขาเจ้ามีข้อเทียบเคียง ลาวเคยบวชเณรก่อนเด้ ลาวเคยบวชเณรก่อน ลาวบวชเณรอยู่อัน บ่แม่น ตอนนี้เป็นล่าสุด ลาวบวชเณร ลาวสึกก่อนเด้ ก่อน ลาวได้ตัวนี้ไปเทียบเคียงในขณะที่ออกไปใช้ชีวิตก่อน บวชเณรอยู่กับไอ้ อยู่หลวงตา อาตมาหลงน่ะ เดี๋ยวอาตมาสิหาข้อมูลสิมาบอกสู่ฟังใหม่ อาตมาลืม บวชอยู่แถวๆ อันพุ้นล่ะ แถวๆ ไอ้ มันหลวงตามหาบัวบ่ คร่าวๆ เป็นเณรซะก่อนนะ ได้ข้อมูลตัวนี้ล่ะไปนะ บวชแล้วก็ไปเห็น แล้วก็ฮู้จักว่า การออกมาบวชอยู่จั่งซี้นะ มันเป็นการออกไปลี้ ออกไปหลบจากความทุกข์ที่มันมีอยู่ในสภาวะที่เป็นชีวิตเป็นโยมอะนะ เพิ่นไปเห็นเทียบเคียง โอ้ อยู่เป็นพระนี่ เป็นเณรนี่ ความทุกข์มันเข้าบ่ค่อยถึงนะ มันเข้าบ่ค่อยถึงนะ คือบ่ต้องเว้ากับผู้ใดหลาย ปฏิบัติกิจของเจ้าของไป กิจที่ครูบาอาจารย์สอน บิณฑบาต ทำกิจโฆษณา ไปธรรมนาอุปัฏฐากครูบาอาจารย์ สวดมนต์ทำวัตรต่างๆ ในส่วนนี้นะ เฮ็ดไปแล้วเฮาก็ ในส่วนเฮาก็มีความสุขในส่วนนี้ บาดนี้เรื่องที่ทุกข์ ที่เคยทุกข์จากเป็นโยมน่ะนะ ทุกข์เพราะว่าการเข้าสมาคมกับคนต่างๆ ก็มีแต่สังคมผู้ที่เขาเจ้าเว้า ลักษณะที่ว่านะ มันก็เป็นเรื่องมีแต่ เอิ้นอิหยังล่ะ ก็บ่ได้ดี บ่ได้มีศีลอิหยัง แต่ว่าต้องคบค้าสมาคมกันด้วยสังคมนะ คล้ายๆ ว่าหน้าไหว้หลังหลอกจั่งซี้นะ เว้าดีต่อกันอยู่ แต่ว่าลับหลังนินทาจั่งซี้นะ เพิ่นเห็นแนวนี้นะ เป็นเหตุให้เกิดความทุกข์ พ่อแม่ก็ผิดกัน หย่าร้างกัน มีเงินอยู่ก็บ่หนี บ่ได้พ้นจากความทุกข์จั่งซี้นะ แต่ว่าก็ต้องได้ใช้ชีวิตอยู่ในแบบนั้น ก็ทุกข์สะสมไปเรื่อยๆ แต่ว่าเพิ่นได้ออกมาบวชในร่มเงาพุทธศาสนานะ ครูบาอาจารย์พระสงฆ์ก็มีศีลนะ เบื้องต้นเป็นข้อบังคับ กิริยาทางกาย ทางวาจา ศีลพื้นฐานเป็นตัวบังคับไว้นะ แต่ว่าในใจบ่ฮู้จักนำกันดอก แต่ว่ามีศีลเป็นรูปธรรม ที่บังคับภายนอกคือร่างกายนี่ ให้เฮ็ดอยู่ในศีล 227 คันเณรก็ศีล 10 นะ คือบ่ให้ฆ่าสัตว์ บ่ให้ลักทรัพย์ ก็ประพฤติพรหมจรรย์ แล้วก็บ่เว้าตั๋ว บ่กินเหล้า นี่ แค่พื้นฐานส่ำนี่ ก็เป็นคนดีแล้ว อยู่นำกันบาด ในแวดวงของพระเจ้าพระสงฆ์ของเณรน่ะนะ อยู่ก็เอาของไว้ก็บ่เสียจั่งซี้นะ แต่ว่าคันเป็นโยมเป็นฆราวาสนี่ เอาของไว้ก็ลักของกันเสียกันเนี่ย ก็คือเกิดความทุกข์จั่งซี้นะ ประเด็นพวกเกร็ดเล็กเกร็ดน้อยในส่วนนี้ เบื้องต้น เป็นข้อมูลในการจะ หลังจากที่เพิ่นสึกออกไปเป็น ใช้ชีวิตอยู่เป็นโยมบาด จากเณรก็ไปเรียนต่อ จนจบปริญญาตรีปริญญาโทไป จบแล้วก็จะค่อยตัดสินใจนะ ชั่งใจเบิ่ง อยากมาบวช อยากมาอยู่ในสภาวะที่มันหนีจากทุกข์ในส่วนนั้นนะ ออกมาก็มาปฏิบัติสายหลวงปู่ชา รอบสองคือมาบวชสายอันหลวงปู่ชานะ รอบแรกบ่ได้บวชสายหลวงปู่ชาเด้ ตัวนี้หมายถึงว่าผู้เป็นทีมนะ คือบารมีมันซอยส่งเสริม บารมีมันแก่กล้านะนะ การตัดสินใจนี่ก็ง่าย คันคนบารมีบ่หลายนะ ตัดสินใจเรื่องง่ายๆนี่ก็ยากซะเหลือเกิน ยากซะเหลือเกิน บ่กล้าปล่อย บ่กล้าละนะ แม้แต่ของเล็กน้อยนะ ก็บ่กล้าละ ไปเว้าเรื่องใหญ่ๆแนวนี้ แฮ่งเกินความสามารถเจ้าของนะ นั่นคือบารมีมันบ่เต็ม บารมีบ่หลายนะ ในส่วนนั้น บารมีทางธรรมบ่หลายนะ ตัวนี้เว้ามาจั่งว่าเอามาเทียบเคียงบารมีเจ้าของจากสิ่งที่สามารถจะเห็นได้นะ เห็นได้นะ สามารถจะเห็นได้ มองย้อนหลัง หรือว่ามองเบิ่งในปัจจุบันก็สามารถจะเห็นได้ บารมีเฮานะ ความหมายนี่นะ สามารถเทียบเคียงเบิ่งได้ ตัวนี้ นี่ล่ะ หมายถึงว่ามานั่งภาวนาเนี่ย มันสิเห็นนะ เห็นอุปสรรคต่างๆ ขัดข้องต่างๆ เกี่ยวข้อง บ่ให้เฮาบ่สามารถจะตั้งมั่นในคุณของสมาธิได้นะ มันก็เลยผ่านบ่ได้ แต่ว่าจั่งใดก็ซ่าง มันก็พอได้มีข้อมูลซะก่อนเบื้องต้น เห็นความทุกข์สารพัดอย่างที่มันเกิดขึ้น เกิดขึ้น ก็คือความคิดเจ้าของเป็นสิ่งที่ก่อเกิดความทุกข์ขึ้นมาเองเท่านั้น คิดปรุงมาให้เกิดความทุกข์นะ คันเฮาปล่อยวางมันก็บ่ได้ยากอิหยัง จากหน้ามือเป็นหลังมือซื่อๆนะ แต่ว่ามันก็คาความคิดเจ้าของนะ มันก็เลยบ่สามารถจะปล่อยได้นะ ตอนนี้เว้าเรื่องธรรมะอยู่ในใจเจ้าของนะ คันเฮ็ดได้นะ เฮ็ดได้ คันปล่อยได้มันก็ง่าย อันนี้มันก็ง่ายนะ ง่าย เห็นบ่ เอาง่ายๆก็คืออันพญามารแม็กกี้ เอาง่ายๆจั่งซี้ซะ เห็นบ่ อันมาในรูปแบบหลานนะ เป็นบ่วงอันหนึ่ง ตัวนี้เทียบเคียงจากพุทธเจ้า พุทธเจ้าแฮ่งลูกเพิ่นพู้นเด้ ลูกเพิ่นหัวแต่ออกมาจากท้องของอันเมียเพิ่นนั่น คืออันพระนางพิมพานั่น เพิ่นเห็นในขณะนั้นเลยนะ บ่วงเกิดขึ้นแก่เราแหละนะ ความบ่วง ความห่วงต่างๆเกิดขึ้นแล้ว ตอนนั้นเพิ่นก็อยากออกบวชแล้วนะ เพิ่นไปเห็นคนแก่เจ็บตาย เห็นสมณะนะ มีความคิดอยาก โอ้ หาวิธีในการจะออกจากความทุกข์ พอดีประจวบเหมาะกับอันบ่วงเข้ามาเพิ่มอีก ก็คือลูกชายเพิ่นคือพระราหุลนั่น ออกมาคลอดออกมาใหม่ๆ เพิ่นเห็นแนวนั้น เพิ่น คันอยู่โดนนี่บ่ได้ ไปบ่ได้แท้ เพิ่นก็จั่งซี้นะ บ่วงตัวใหญ่ออกมาแล้ว เพิ่นก็เลยฟ้าวอันอิหยังน่ะ หนีทันทีเลย หนีออกบวชน่ะนะ หนีออกบวชไปเลย ตอนที่เว้าหมายถึงว่าแม่แม็กกี้ บ่วงมาในรูปแบบของอันของหลาน ไปบ่ได้เลยนะ ตอนนี้เว้าง่ายๆนะ เว้าง่ายๆ เฮ็ดให้บ่สามารถจะไปปฏิบัติ หรือแม้แต่การไปให้ทานต่างๆนะ เฮ็ดได้ยากนะ คือบ่วงคือความห่วงของเฮานั่นแหละนะ แต่ว่าคันเฮาบ่อยู่มันก็บ่มีผู้ใดดูแลแทนนั่น มันก็มาในรูปแบบนั่นแหละนะ คือความบ่วงของเฮา บ่วงนะ ความห่วงต่างๆ เข้ามาในรูปแบบนั่นนะ เป็นอุปสรรคของแต่ละคน มาในรูปแบบที่บ่คือกันนะ บ่คือกันนะ มาเทียบเคียงถึงว่าในสิ่งที่เห็นนะ เทียบเคียงให้ฟัง บัดนี้เว้าไปถึงอันประวัติวัดดอนธาตุ ที่พากันไป ทีแรกอาตมาเข้าใจ อาตมาบ่เคยพาแวะ บ่ได้พาแวะนะ ตั้งแต่ก่อนหน้านี้นะ อาตมาคิดว่าแม่ออกคือสิพากันฮู้จักเบิดนะ เพราะมันเป็นพากันเที่ยวไปเรื่อยอยู่แถวพิบูลนะ ผู้ใดก็เคยว่ามีแต่ผ่านพิบูล พิบูล ไปเบิ่งฆ้อง ฆ้องใหญ่ ไปเบิ่งอันอิหยังก็วัดปากโดม สารพัดอย่าง อาตมาคิดว่าพากันเคยเข้าไปแหละ วัดดอนธาตุ วัดบูรพาจารย์ ครูบาอาจารย์หลวงปู่เสาร์เคยอยู่ เคยจำพรรษา ก็ส่ำกับวัดภูโหล่น อำเภอศรีเมืองใหม่นะ ก็มีความสำคัญคล้ายๆ กัน วัดบูรพาจารย์ สถานที่ที่สำคัญ ที่เพิ่นเคยปฏิบัติภาวนา หลวงปู่มั่น หลวงปู่เสาร์ วัดดอนธาตุคือกัน การเดียวกัน อาตมาเข้าใจว่าโยมพากันเคยแวะ เคยไปกราบ ไปเบิ่งนะ อาตมาก็เลยบ่ได้พาแวะแต่ก่อนหน้านี้นะ แต่ว่าไปเที่ยวนี่ไปหล่อพระวัดผาชัน กลับมาก็เลยคิดว่าบ่ได้แวะโดนแล้ว หลายปีแล้ว อาตมาก็เลยพาเขาไปกราบ ไปเบิ่ง อาตมาก็พอได้ไปกราบไปไหว้อีกนะ หม่องเคยไปก็ไปคือเก่า ก็บ่เป็นหยัง เพราะว่าเฮาไปกราบอันใดก็ได้บุญน่ะนะ ไปกราบเจดีย์ กราบพระประธาน ไปเบิ่งวัดน่ะ มันก็เฮ็ดให้จิตใจของเฮาเกิดความสำบายใจนะ สำบายใจ ร่มรื่น ใจมีความสงบนะ ส่ำเฮากราบพระประธานนี่แหละ อาจสิว่าเคยกราบแล้ว บ่กราบดอกจั่งซี้ โอ้ย มันก็บ่ได้กราบ บ่ได้ไป บ่ได้มาเท่านั้นแหละนะ ก็สิเว้าแนวนี้ แต่ว่าอาศัยว่านะ คิดว่าบ่ได้แวะโดนแล้ว อาตมาก็เลยพาไป ไปแล้วบัดถามว่าบ่เคยแวะ ป้ารุ่นก็บ่เคยแวะ เคยแวะอยู่บ่ป้ารุ่น บ่เคยแวะแหละเนาะ นั่น อันที่น่ะ ป้ารุ่นแฮ่งไป แฮ่งปฏิบัติธรรมโดนแล้ว อาตมาคิดว่าเป็นเรื่องพื้นฐานที่พากันฮู้จัก เคยเห็น เคยไปนะ แต่ว่าผู้ปฏิบัติธรรมนี่ต้องฮู้จักนะ ฮู้จัก มันไปแท้ๆ บ่ฮู้จัก บ่เคยแวะ แม้แต่พ่อนุ่นก็บ่เคยแวะนะ ว่าซั่น เอ้า นะ แม่เปาก็ไปเบิ่งแต่โทรศัพท์ เห็นแต่โทรศัพท์ ว่าซั่น โอ้ มันแท้ๆ บ่ทันเคยแวะตั๊วนี่ คิดว่า เพราะมันเป็นพื้นที่ที่ผ่านอยู่แล้วนะ เวลาไปงานอยู่แถวอันผาชัน แถวภูขาม เป็นสามารถจะผ่านได้ เฮ็ดให้มันผ่านได้นะ ผ่านได้ก็แวะไปกราบไปไหว้ ส่ำภูพร้าวนั่นนะ นะ สถานที่สำคัญ เฮาก็ไปแวะไปเบิ่งนะ ไปกราบไปไหว้นะ เพราะว่าคันสายธรรม สายในการบุญศีลกินทาน ก็อาศัยการไปสถานที่แบบนี้นะ แล้วก็สิเป็นบุญ แล้วก็ได้ความเพลิดเพลิน ได้ความม่วนไปนำซี้นะ ได้บุญด้วย ได้เบิ่งสถานที่ด้วยก็ม่วนจั่งซี้นะ คันแม่นสายเขาเจ้าเที่ยว เขาเจ้าก็ไปสถานที่อิหยังต่างๆ ที่แตกต่างออกไปจากนี้นะ มันก็คนละสายนะ ของเฮามันไปสายแบบนี้ ก็ต้องไปแนวนี้นะ อาจจะไปเข้าห้องอาหาร นั่นสิไปเที่ยวห้าง พาไปห้างเซ็นทรัลจั่งซี้ มันก็บ่คือของเฮานั่นนะ สายของอันเฮาปฏิบัติธรรมนะ เฮาก็ต้องไปแบบไปเบิ่งวัดที่ครูบาอาจารย์เคยอยู่มาก่อนนะ เห็นบ่ พากันไปดอนธาตุ ข้ามเรือ บ่ เขาบ่ใช้เรือ ใช้เรือเนาะ ใช้คำว่าเรือนั่นแหละเว้ย อาจสิใช้แพก็บ่แม่น เรือนั่นแหละ เรือแพเนาะ เรือแพโดยสาร เรือโดยสาร ข้าม บ่ได้เสียเงิน ข้ามไป ไปนั่งไป อาตมาไป คิดว่าแม่นอาตมาข้ามผู้เดียว ข้ามไปแล้ว เอ้า แนมกลับหลัง บ่มีผู้มานำตั๊วนี่ คิดว่า แม่ออกพากันเคยมาแล้วตั๊ว คิดว่าเขาเจ้าคือสิบ่คิดอันนั้น บ่อยากข้ามไปนะ คิดว่า พากันไปอยู่ไสคือบ่เห็น พากันไปหยัง ฮะ ไปกินไอติม โอ้ย อาตมาคิดว่า โอ้ เขาเจ้าเคยมาแล้ว คิดว่าเขาเจ้าบ่ข้ามมา อาตมาไปผู้เดียว ไปกับพวกท่าแขก อาตมาบ่ถ่าแล้วนะ มันนั่น ถ้าลงเรือมันต้องลงไผลงมันน่ะนะ มันท่าแขกหลาย ลงไผลงมันไป ข้ามไป อาตมาข้ามไปก่อน อาตมาก็ไปเลาะเบิ่งก่อนจั่งซี้นะ ข้ามไป ข้ามไปพอดีแล้ว อาตมาไปไหว้อันเจดีย์ก่อนนะ ลงมาไปเบิ่งนกยูง ไปเบิ่งนกยูงอยู่หั่น ตอนนั้นคนบ่ทันมาหลาย นกยูงมันยืนอยู่ใกล้ๆ อาตมาไปเบิ่งแล้วทีแรก จะค่อยย่างมา เจ้าก็เห็นพวกแม่ออกพากันมา ข้ามไป อาตมาบ่ปรากฏข่าวว่ามีน้ำท่วม มันเป็นเกาะ บ่ท่วม บ่ท่วม บ่เคยมีข่าวว่ามันท่วมจนพระอยู่บ่ได้นะ เพราะว่ามันมีพระอยู่จำพรรษาอยู่เรื่อยๆ นะ อยู่หั่นเป็นประจำ บ่มีข่าวว่าจะท่วมจนพระอยู่บ่ได้ บ่มี แต่ว่าพื้นที่นั่น อาตมาบ่ได้เบิ่งใน GPS แม้แต่สิไปเบิ่งอยู่ มันจักไร่ คร่าวๆ เบิ่ง แต่ว่าเบิ่งบ่ใหญ่อยู่เด้ เป็น 10 กว่าพุ้นเด้เนาะ แม่นบ่ แต่ว่า เพราะว่าคันมาเทียบเคียงว่า 10 ไร่มันก็ส่ำป่ามันตัวนี้นะ ที่ลาวขี้ไก่ลงนะ เฮาไปย่างอยู่หั่น ย่างไปหั่นไปนี่บักไกลหนึ่งนะ คิดว่าอยู่เด้ เดี๋ยวอาตมาไปจับ GPS เบิ่งก่อน บ่ได้จับโทรศัพท์เบิ่ง ไปไล่อันพื้นที่จากแมปเบิ่งก่อนแล้วก็ฮู้จัก เพราะมันใหญ่แฮง พื้นที่ที่เฮาไปหั่น ย่างขึ้นจากท่าแล้วก็ไปเจดีย์ แล้วก็อ้อมไปทางพุ้นอีก เฮายังไปบ่เบิดนั่นนะ ใหญ่อยู่เด้ คิดว่าเป็นเกาะ เป็นเกาะ เว้าหมายถึงว่าประวัตินะ ว่าตอนบาดสิว่าประวัติ ประวัติวัดดอนธาตุ แต่กี้เขาเอิ้นว่าเป็นนั่น เป็นหยัง เป็นนั่น อันนี้เอิ้นอีหยังเนาะ ทีแรก เป็นเกาะซะ เป็นเกาะ หลวงปู่เสากับหลวงปู่ดี เพิ่นไปเบิ่งสมัยแต่ปี พ.ศ. 2481 นะ เพิ่นไปเบิ่ง เพิ่นก็ชอบใจหลวงปู่เสาน่ะนะ ว่าสถานที่ตัวนี้มันเป็นตาสร้างเป็นวัดขึ้นมา พอได้อยู่ปฏิบัติ พอได้พระเจ้าประสงค์ได้อยู่ปฏิบัติในภายภาคหน้านะ ก็ตกลงกันกับชาวบ้าน พากันซอยกันเฮ็ดแผ้วถางให้มันแปนจักหน่อย แล้วก็สร้างเสนาสนะขึ้น ปี 2481 นั่นแหละ เริ่มเฮ็ด เริ่มจับจอง เริ่มเฮ็ดสถานที่ในการอยู่นะ บาดนี้ปีที่เพิ่นอยู่จำพรรษาบาดนี้ 83 84 อยู่จำพรรษาอยู่หั่น หลวงปู่เสา เริ่มไปอยู่ไปเบิ่งปี 81 2481 นะ บาดนี้ช่วงหลวงปู่เสาเพิ่นอยู่นี่ ปี 83 84 85 มรณภาพ 86 นี่คือเผานะ 84 85 จำพรรษาอยู่นะ อยู่หั่น เพิ่นอยู่กุฏิก็หลังนั่นละ หลังพากันไปตีฆ้องก้อมเมืองมงอะนะ นั่นล่ะคือกุฏิเก่าเพิ่นอยู่เลยเด้ จำพรรษาอยู่ อยู่หลังนั่นล่ะ หลังน้อยๆ แต่ว่า ฮะ เขาเอาออกบ่ บ่มีบันได แต่ว่าบ่ได้สังเกต เขาเจ้าอาจจะเอาออกมาจากบ่ให้หมาขึ้นน่ะนะ ย้านสัตว์สาวทิ้งมันขึ้นมาจาก เอาออก แต่ว่าเป็นกุฏิเก่า รุ่นเก่าที่เพิ่นอยู่ บาดนี้เพิ่นก็เฮ็ดครอบไว้ ครอบเอาหลังคาเฮ็ดเสาเหล็กครอบไว้ บ่ให้มันถืกฝนถืกหยังต่างๆ บ่ให้มันเสื่อมสภาพอะนะ แล้วก็ขยายเฮ็ดให้คนสามารถที่จะไปกราบไปไหว้ได้ สมัยอาตมาบวชใหม่ๆ แต่กี้ไปเนี่ย เขาเจ้าบ่ทันได้ครอบเด้ แต่กี้ แต่อาตมาบวชปี 47 แต่กี้อาตมาเคยไป แต่กี้บ่ทันมีอิหยังหลาย เพิ่นก็พัฒนาขึ้นมาเรื่อยๆ กุฏิหลังน่ะน้อยๆ อยู่น้อยๆ นะ กุฏิกรรมฐาน ใช้ไม้ เอามาผ่าเฮ็ดเป็นนั่น อันนี้คือ เดี๋ยวคือยังของอันนี่นะ แป้นเกล็ด รุ่นเก่าเฮ็ดแนวนั้น เฮ็ดแนวนั้น เอามาซ้อนๆๆ กัน กันฝนได้ กันฝนได้ เขาเจ้าเฮ็ดแนวนั้น รุ่นเก่า ไม้มันหลายแล้วนะ แต่มาแต่เก่า บาดนี้ ช่วงมาจำพรรษาอยู่หั่นบาด ช่วงที่เพิ่นอันนี้ อันสิโซ่ว่า สาเหตุที่โซ่ เพราะว่าเผิ้งตอดเพิ่นนะ เผิ้งตอดเพิ่นปี 2484 นะ ช่วงเข้าพรรษาอยู่ แล้วน่ะมันมาบินตอมฮังเผิ้งอยู่เทิงกกยาง กกยาง ต้นยาง แต่ว่าแนมเบิ่งอยู่ ต้นนี้หม่องเฮาไปนั่งหั่นน่ะ เทียบเคียงให้ฟัง ต้นที่พากันไปอัน ไปท้วงว่าฝั่งพุ้นเป็นฝั่งลาวหั้นนะ อยู่หม่องอาตมาพากันไปนั่ง เห็นบ่ พากันไปนั่งก่อน เห็นบ่ นั่งอยู่อันหม่องมันสิเป็นทางไป เขาเจ้าใช้คำว่าอันต้นยางนี่มันอยู่ต้นอยู่ที่ทิศตะวันออกของศาลา ก็ศาลาหลังนั่นแหละ แต่ว่าเขาบูรณะขึ้นมา บูรณะขึ้นมา ที่เฮาพากันเข้าไปอันไปไหว้น่ะ หลังจากที่ออกมาจากอันหม่องนั่งอยู่อันชานนั่น แม่น้ำอะนะ เขาว่าเผิ้งฮังนั้นมันอยู่หม่องเทิงอัน ด้านหน้าศาลาทิศตะวันออกนะ นั่นนะ แถวๆ ต้นยาง แล้วมันไปหาบินตอม บินตอมไปอันบินนั่น เฉี่ยวเอาของอันฮังเผิ้ง ตกลงมา บัดเพิ่นก็ย่างจงกรมอยู่กุฏิเพิ่นนั่นน่ะ แถวกุฏิเพิ่นน่ะ บาดนี้เผิ้งมันฮังใหญ่ แล้วมันเฮ็ดตกลงมา บัดเผิ้งมันก็มาหุ้มตอดเพิ่น เพิ่นย่างจงกรมอยู่ ผู้เฒ่าอายุตอนนั้นก็ 82 ปีละมั้ง 81 82 เพราะเพิ่นมรณภาพอายุ 82 ปีนะ ตอนนั้นก็ประมาณ 81 82 82 ปี ผู้เฒ่า เผิ้งมันลงมา มันมาตอดเพิ่น พวกพระเณรเห็น เขาเจ้าก็แล่นมา เอาเพิ่นเข้าไปในกุฏินั่นน่ะ แล้วก็เอากดลงนะ เอากดลง ให้เผิ้งมันเข้าบ่ได้ อยู่ในกุฏินั่นนะ เพิ่นมีกด แต่ว่าแต่เก่าใส่กด ทีแรกย่างจงกรมอยู่ พระเณรเห็นนั่น เผิ้งตอดเพิ่น พากันแล่นมา มาอุ้มเพิ่น จูงเพิ่นเข้าไปในกุฏิ แล้วก็เอากดลงนะ บาดนี้มันก็บ่แล้วเด้บาดนี้ เอาเพิ่นเข้ากดแล้ว พวกพระเณรอยู่นำกันอยู่หั่น มันก็ไล่ตอดพระเณรคือกัน พวกพระเณรก็แล่นหนีว่าซั่น ว่าซั่น ตามประวัตินะ แล้วคนก็โดดลงในน้ำมูลนะ น้ำมูล หนีเผิ้งอะนะ ให้เผิ้งมันเซา มันหนีซะก่อน จั่งค่อยขึ้นมานะ ตอนนั้น บาดน้องมาถึงว่าหลวงปู่เสาร์ มันถืกเผิ้งตอดตอนนั้น จักสิว่าจักแม่ ลุมเพิ่น บาดนี้เพิ่นไข้อยู่หั่น 2 มื้อ เพิ่นว่า ประวัติเพิ่นว่าไข้อยู่ 2 มื้อนะ 2 มื้อ เทื่อสิหาย เทื่อสิเซาบรรเทาลง ใช้เวลาอยู่ 2 มื้อนะ จั่งค่อยเซาบรรเทาลงนะ ในเมื่อเซาแล้วบาดนี้ ก็ออกพรรษานะ ออกพรรษา ออกพรรษาบาดนี้ เพิ่นก็มีความคิดว่า เพิ่นอยากลงไปทำบุญอุทิศให้แก่อุปัชฌาย์เพิ่น พระครูท่า ศรีท่า อยู่แถวอันเมืองโขงนะ นครจำปาสัก อุปัชฌาย์ของหลวงปู่เสาร์ เพราะว่าเพิ่นไปได้นิมิตไปเห็น สมัยแต่เพิ่นไปธุดงค์อยู่แถวนครพนม แถวสกลนคร เพิ่นเห็นว่าอุปัชฌาย์เพิ่นนั่น ผู้บวชให้เพิ่นน่ะ สมัยแต่บวชทีแรกนั่น บวชไปแล้ว ตายไปแล้วบ่ได้ไปไสมาไส เป็นเปรต เป็นอุปัชฌาย์อย่างดีเด้ อุปัชฌาย์บวชเพิ่นน่ะ แต่ว่าด้วยความผิด อันนั้นเฮาก็บ่ฮู้จัก แต่ว่าตายไปแล้วบาดนี้ เป็นเปรตนะ เป็นเปรต ถูกทรมานอยู่ บ่ได้ไปเกิดไปขัน เป็นเปรตติดอยู่นะ เพิ่นก็เลยคิดว่าอยากหาโอกาสไปทำบุญอุทิศให้นะ เพราะว่าเพิ่นระลึกถึงว่าคุณของอันผู้ที่บวชให้เพิ่นนะ คุณของอุปัชฌาย์อาจารย์นะ คันสามารถจะซ่อยได้ เพิ่นก็จะซ่อยจั่งซี้นะ เพิ่นก็มีความคิดว่าอยากสิไปทำบุญนิมนต์พระเจ้าพระสงฆ์ไปอยู่หม่องที่วิญญาณนั้นอยู่นั่น แล้วก็ให้ญาติโยมพากันมากล่าวคำถวายทาน เพิ่นก็สิถวายทาน แล้วก็อุทิศให้แก่พระครูท่า อุปัชฌาย์เพิ่น พอได้ซ่อยบรรเทาพ้นไปจากความเป็นเปรตนั้นได้นะ เพิ่นเห็นแนวนั้นนะ เพิ่นก็ตั้งใจไว้ตั้งแต่เพิ่นธุดงค์ช่วงบั้นปลายชีวิตแถว ตอนเพิ่นอยู่แถวนครพนม แถวสกลพู้นละ มันมาถืกช่วงตอนนั้น บั้นปลายชีวิตช่วงถืกเผิ้งตอดแล้วบาด เพิ่นก็สิฮู้จักว่าเพิ่นก็สิอายุบ่ยืนจั่งซี้นะ คันบ่ไปตอนนี้ก็สิ โอกาสก็สิบ่ได้ไปนะ ก็เลยตัดสินใจสิไป หลังจากออกพรรษาปี 2484 แล้ว ทีแรกตั้งใจว่าจะขี่เรือไปนะ อาศัยว่าตั้งแผนไว้ ขี่เรือไปจากวัดดอนธาตุ ล่องไปเรื่อยๆ ล่องลงไปจนฮอดเมืองจำปาสัก ไปแถวเมืองโขง เมืองโขงมันสิอยู่แถวลีผีพู้นนะ ลีผีแถวคอนพะเพ็ง เมืองโขง เอิ้นว่าเมืองโขง แขวงจำปาสัก เมืองโขง แขวงจำปาสัก สีทันดร สีทันดรเนี่ยย่อมาจาก 4,000 ดอน เดี๋ยวเพียงมันเปลี่ยนมาเรื่อยๆ สีทันดร 4,000 ดอน ดอนเนี่ยก็คือเกาะนะ เกาะดอนมันหลาย เขาเลยเอิ้นว่าเป็น 4,000 ดอนจั่งซี้นะ สีทันดรอันเดียวกันนะ คำสมัยเก่าสมัยใหม่มันก็ปรับเปลี่ยนไป แต่ว่าโดยคืออันความหมายก็คือว่า ดอนเป็นเกาะเนี่ยมันหลาย ก็เลยเป็น 4,000 ดอน เมืองโขง เมืองโขงเนี่ยมันสิอยู่ในละแวกที่มันเป็นเกาะอันหนึ่งใหญ่แฮงอยู่แถวอันนั่นละ แถว 4,000 ดอนนั่น สามารถเป็นหมู่บ้านได้หลายหมู่บ้าน จนเอิ้นเป็นเมือง เมืองโขง เป็นเกาะบักใหญ่อยู่ในหั่น ต้องพายเรือข้ามเข้าไป ไปอยู่หั่น เป็นเมือง นั่นแหละคือเมือง นั่นแหละเป็นหม่องที่วิญญาณที่ว่าเป็นพระครูเสฏฐาน่ะ หรือว่าที่ว่าเป็นอุปัชฌาย์เพิ่นนั่นน่ะ วิญญาณอยู่หั่น เพิ่นมีจุดเป้าหมายในการที่จะไปโปรด ไปทำบุญอุทิศให้อยู่หั่นหั้นนะ สมัยแต่กี้มันบ่ทันมีเรือเครื่องหลากหลายคือคุมื้อ สิไปเนี่ยก็คือใช้เรือพาย พายเอา แต่ว่าเขาเจ้าพวกญาติโยมพวกครูบาอาจารย์เพิ่นก็บ่อยากให้ไป เพราะว่าการจะพายเรือ เทื่อมันจะฮอดน่ะมันอันตราย เพราะว่าแม่น้ำโขงมันสิมีหลายหม่องที่มันเป็น บ่จักเป็นเกาะบ้าง บ่จักจะเป็นน้ำหมุนน้ำวนต่างๆ บ้าง ใช้เรือแจวเอา เรือพายนี่ไป มันอันตราย สุ่มเสี่ยง เขาก็บ่อยากให้เพิ่นไป บาดพอดีกับว่าช่วงตอนประมาณสัก หลังจากหั้นประมาณเดือนธันวาว่าซั่น เศรษฐีเมืองอุบล มานิมนต์เพิ่นไปสวดอภิธรรมอยู่เมืองอุบลนะ โยมอยู่อันเมืองอุบลเป็นเศรษฐี เขาเจ้าว่านิมนต์ไปสวด เขาเคารพครูบาอาจารย์หลวงปู่เสาร์ นิมนต์ไปสี่องค์ ไปสวดอภิธรรมให้ เขาเจ้าก็ถวายเงินเพิ่น เงินพระสี่องค์ องค์ละ 10 บาท องค์ละ 10 บาท สี่องค์ก็เป็น 40 บาท เขาเจ้าเทียบเคียงว่าเงินเป็นเงินจำนวนนั้น 40 บาทนั่นนะ คนละ 10 บาท ไปสวดคืนน่ะ ก็กลับมาวัดบูรพา วัดบูรพาเห็นบ่ ไปเคยอันประวัติที่เป็นวัดที่หลวงปู่เสาร์เพิ่นเคยอยู่เป็นเจ้าอาวาสมาก่อน ก่อนจะไปโพธิ์โลนหั้นนะ วัดบูรพาอยู่เมืองอุบล กลับมาฮอดวัด มาพักอยู่วัดล่ะ เพิ่นก็บอกว่า เฮาอยากได้ ขอแบ่งปัจจัย พอได้เอาไปทำบุญให้อุปัชฌาย์ลาวนะ อุปัชฌาย์หลวงปู่เสาร์ พระครูทานะ เพราะว่าการทำบุญมันต้องมีแนวไปแลกเปลี่ยนเอาบุญได้ ว่าสิได้นะ พระเนี่ยก็สิไปซื่อๆ มันบ่มีแนวแลกเปลี่ยนมันก็บ่ได้นะ ต้องมีเงินหรือว่าก็มีสิ่งของ บาดนี้พระมันบ่มีหยังหั้นนะ พอดีกับประจวบเหมาะกับตอนนั้น พากันไปสวดอภิธรรม บาดเขาเจ้าก็ให้เงินมาผู้ละ 10 บาท ลูกศิษย์เพิ่นนั่นนะ ก็ได้ผู้ละ 10 ผู้ละ 10 เพิ่นก็เลยบอกว่าอยากแบ่งเงินนะ ไปทำบุญให้อุปัชฌาย์เพิ่นนะ พวกลูกศิษย์ต่างๆ ก็ยินยอมมอบให้เพิ่นเบิดเลย ทุกคนบ่เอา มอบให้เพิ่น บาดก็รวมกันได้เป็น 40 บาท เพิ่นว่านะ ในเมื่อได้ 40 บาทแล้ว เพิ่นก็ว่าเพียงพอแล้ว เนี่ย ได้แล้วเงิน มีแล้วเงินแล้ว ในการจะไปทำบุญให้อุปัชฌาย์เพิ่นนะ เหลือปัญหาก็คือการเดินทางบัด เงินมีแล้ว ของมีแล้ว ของให้ทานน่ะมีแล้ว ยังแต่การจะเดินทางไปนะ สมัยแต่เก่าแต่ก่อนน่ะ เขาเจ้าเทียบเคียงว่าเงินจำนวน 40 บาทนี่เป็นเงินจำนวนหลาย สมัยแต่เก่าแต่ก่อน เขาเทียบเคียงว่าก๋วยเตี๋ยวน่ะ ก๋วยเตี๋ยวแต่กี้น่ะ ชามละ 5 ถึง 10 สตางค์ ก๋วยเตี๋ยวถ้วยหนึ่งของเฮาคุมื้อนี่ถ้วยละประมาณ 40 บาทแม่นบ่ บะหมี่เกี๊ยว ก๋วยเตี๋ยวต่างๆ จักบาทคุมื้อนี่ แม่แอม ฮะ 60 บาท โอ้ นะ เอา 50 ซะ นั่นล่ะ ก็คือหมายถึงว่าเทียบเคียง หมายถึงว่าเงินสมัยแต่กี้ที่เว้าไปเทียบเคียงมูลค่าว่า 40 บาทที่เพิ่นเอาไว้แต่ไปให้ทานให้อุปัชฌาย์เพิ่นนั่น คือเทียบเคียงว่าก๋วยเตี๋ยวถ้วยหนึ่งอยู่ในเมืองอุบลนั่น ถ้วยละ 5 ถึง 10 สตางค์ 5 ถึง 10 สตางค์ ต่อถ้วยหนึ่ง 5 สตางค์ถึง 10 สตางค์ นั่นแล้วแต่ร้านขายแพงขายถูก เขาเทียบเคียงแนวนั้นนะ 5 ถึง 10 สตางค์นะ ห่วย คันเงินบาทหนึ่งก็สิได้ก๋วยเตี๋ยวอยู่ประมาณ 15 ถ้วย 15 ถ้วยนะ 15 ถ้วยแม่นตั๊วล่ะ 15 ถ้วยนะ หมายว่าเทียบเคียงให้ฟังว่ามูลค่าของเงินสมัยแต่เก่านะ มันน้อยมันหลายนะ เขาเจ้าว่ามันหลายอยู่นะ 40 บาท พอดีกับสวดอภิธรรมแล้วบาดนี้ โยมเจ้าภาพเป็นแม่ของผู้ที่ตายนั่น เขาเจ้าเป็นเศรษฐีเมืองอุบล เขาเจ้าก็ฮู้ข่าวว่าหลวงปู่เสาร์สิลงไปอยู่เมืองโขง อยู่แถวจำปาสัก เขาเจ้าก็เลยปรารถนา เขาเจ้าสิเอารถไปส่ง เนี่ย เอารถลงไป เอารถไปส่ง บ่ต้องขี่เรือ อันตราย เขาเจ้าว่า เขาเจ้าก็เอารถไปส่ง เพิ่นก็เอารถไป ก็ขี่รถไปคือว่านั่นละ นั่งรถไปแล้วก็ไปต่อนะ นั่งรถข้ามไปเมืองลาว เขาไปส่งอยู่แถวจำปาสัก บาดก็นั่งเรือไป เพราะว่ารถมันไปฮอดได้แค่แถวจำปาสัก บาดเนี่ยสิไปแถวอันเมืองโขงอะ แถวอันสี่พันดอนน่ะ มันต้องนั่งเรือไป นั่งเรือแจวไป เรือแจว เรืออันนี้ไป ทีแรกนั่งเรือไฟซะก่อน เอ เอาเรือไฟของพวกราชการเขาเจ้านะ แต่กี้มันขึ้นประเทศไทยเด้ แต่กี้มันเป็นอันยุคที่เป็นอันของไทยเฮาปกครองนะ บ่แม่นของลาวสมัยตอนนั้น ไปบาดเนี่ยก็เลยนั่งเรือไฟ เรือกลไฟไปซะก่อน เอารถไปฮอดแถวจำปาสัก แล้วก็นั่งเรือไฟราชการเขาเจ้าไปเมืองโขง ไปฮอดหั่นแล้วบัดก็จะค่อยนั่งเรือเจียวไปอยู่อันหม่องจุดหมายที่เพิ่นต้องการหั้นนะ นั่งเรือเจียวไป ไปบาดนี่ก็นิมนต์พระไป 40 รูป เพิ่นไปคณะใหญ่เด้นะ เพราะว่าต้องการสิเอาพระไปเป็นเนื้อนาบุญหั้นนะ เว้าตามประวัติน่ะ สามคณะเพิ่น แต่ว่าบ่เว้าหลาย มันสิบ่จบนะ ไปตอนนั้นมันมีหลายองค์เด้ หลวงปู่ทองรัตน์ หลวงปู่ทองรัตน์ ที่อันอยู่อันบ้านคุ้ม เห็นบ่ ไปกราบเจดีย์เพิ่นน่ะ ก็ไปคือกัน ลูกศิษย์หลวงปู่เสาร์ ไปสามคณะ หลวงปู่ทองรัตน์ หลวงปู่ไอ้ทองอโสโก ทองอโสโก หลวงปู่ทองอโสโก เอาไปปล่อยลงอยู่อันแถวไอ้ช่องเม็กเนี่ยนะ แต่สมัยที่เขาเจ้าเอิ้นว่ามันเป็นนั่น เมืองหยังดอก อาตมาเว้าซื่อๆนะ เอาปล่อยลงนี่ก่อนเป็นด่านแรก เวลามีข่าวคราวต่างๆ เพิ่นสิส่งมาให้ผู้นี้เป็นฮู้จักนะ ติดต่อประสานกันนะ เอาหลวงปู่ทองอโสโก เอาลงไว้แถวๆช่องเม็ก บาดเพิ่นก็ลงไปจำปาสัก บาดให้หลวงปู่ทองรัตน์นี่อยู่จำปาสักนะ ถ้าเพิ่นอยู่หั่น เพิ่นสิลงไปกับคณะอีกชุดหนึ่ง เป็นชุดที่สาม ลงไปทำบุญอุทิศอยู่ที่เมืองโขง หลวงปู่ทองรัตน์นี่เฝ้าอยู่อันแถววัดอำมาตย์นะ จำปาสักนะ เพราะว่าเพิ่นสิกลับมาเฮ็ดบุญ บ่แม่นเฮ็ดบุญดอก พิธีมาฆบูชานะ วันมาฆบูชา เพราะมันไปช่วงเดือนธันวาเด้ ธันวา สิกลับมาช่วงกุมภา ให้มันฮอดวันมาฆบูชา แล้วก็สิมาทำพิธีมาฆบูชาอยู่ที่จำปาสัก เพิ่นก็ลงไป ไปบาดนี่ก็ไปอัน ไปฮอดเนาะ สมัยที่เขาเจ้าเคารพพระ พระนี่ถือว่าเป็นอัน เป็นผู้ปกครอง เป็นผู้พานำ เฮ็ดหลายอย่าง มันก็ง่าย ไปเพิ่นก็ให้ชาวบ้านเขาเจ้ามารวมประชุมกัน ก็ให้พากันหาพวกเตรียมสถานที่ แล้วก็ยามมื้อเช้ามาก็ให้เอากับข้าวกับน้ำมาถวายพระเพิ่น เพิ่นมีเงินอยู่ 40 บาท ที่เว้าสู่ฟังหั่นแหละ แล้วก็นิมนต์พระไป 40 รูป เพิ่นก็สิถวายเงินนั่น องค์ละบาท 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 40 องค์ ก็พอดีกับ 40 บาทที่เพิ่นเตรียมไป ส่วนกับข้าวต่างๆ เนี่ยก็ให้ญาติโยมชาวบ้านเขาเจ้ามา หามาแต่บ้านก็มาถวายนะ ถวายแก่พระนะ พอได้ฉันภัตตาหารแล้วก็กล่าวคำอุทิศนะ ถวายเพิ่น ถวายพระ 40 องค์ บาดงานน่ะก็แล้วไปสำเร็จไปโดยดีนะ ก็อุทิศให้แก่พระครูท่านะ ก็สำเร็จประโยชน์ แต่ว่าสิพ้นจากเป็นเปรตบ่ อาตมาก็บ่จักนะ บ่จัก เพราะเพิ่นบ่ได้กล่าวไว้ตามประวัตินะ แต่ว่าก็คือทำบุญอุทิศให้เรียบร้อย สมตามเจตนาที่เพิ่นตั้งใจไว้หลวงปู่เสาร์นะ หลังจากหั้นบาดนี้ก็ไปเลาะเบิ่งลี้ผีนั่น ตามประวัติเพิ่น หลวงปู่เสาร์เพิ่นก็พาพวกลูกศิษย์ลูกหาต่างๆ ที่ไปร่วมกันก็ไปเลาะเที่ยวชมเบิ่งน้ำลี้ผีคอนพะเพ็งบ้าง เพิ่นก็ป่วย เว้าลัดเอา เพิ่นก็ป่วย ป่วยจากที่ว่าเป็นโรคที่ว่าไอ้เผิ้งตอดนั่นละ ร่างกายมันบ่แข็งแรงอะนะ มันทรุดลงแต่ตอนนั้น ป่วย ตอนนี้ป่วยหนัก เริ่มป่วย พวกลูกศิษย์ลูกหาก็สังเกตว่าเพิ่นซูบ เพิ่นบ่มีแฮงนะ ป่วยหนักนะ ประจวบเหมาะกับว่าตอนนั้นเพิ่นถืกฝนนำว่าซั่น เขาเจ้าว่าเพิ่นถืกฝนช่วงเดือนนั้น ฝนตกมาช่วงเดือนกุมภา มกรา กุมภา ก็ป่วย ป่วยบาดเขาเจ้าก็นิมนต์เพิ่นกลับขึ้นมาจำปาสักนะ นิมนต์กลับขึ้นมาจำปาสัก เขาเจ้าก็เอาใส่เรือ เอาแพ เอาตะแคร่นั่น เอาตะแคร่นี่เฮ็ดเป็นหม่องเพิ่นนอน ก็ให้เพิ่นนอนในเรือนะ ประจวบเหมาะกับว่ามีเรือไฟ พวกนายอำเภอเขาเจ้าสิขึ้นมาจำปาสัก ก็เอาเรือเพิ่นไปผูกใส่กับเรือไฟนะ เอาเรือน้อยเพิ่นน่ะนะ เรือเจียว เอาเชือกผูกใส่กับเรือไฟ เรือไฟนี่มันสิเป็นใช้ฟืนเผาแล้วก็ไปไวนั่นนะ มันทวนน้ำขึ้นไป กับเรือเจียวนี่มันสิช้า ก็เลยขี่กับเรือราชการเขาเจ้าขึ้นมาจำปาสัก ผูกให้เพิ่นนอนอยู่ในเรือเจียวนั่นนะ เพราะว่าเรือเจียวมันยังค่อยสิบ่กระทบนะ มันสิบ่โคลงเคลงต่อเรือ เรือไฟ เรือไฟเนี่ยมันสิมีอาการโค้งเก้ง เขาเจ้าว่านะ มันสิบ่นิ่งนะ คนป่วยแล้วไปนั่งเรือแจวที่ แต่ว่าอาศัยมาผูกใส่กับท้ายเรือแจวขึ้นมานะ เอาขึ้นมา เอาขึ้นมาบาดก็มาฮอดวัด วัดอำมาตย์ วัดอำมาตย์นะ นครจำปาสัก บาดนี้ก็หามเพิ่นขึ้นไปเทิงโบสถ์ เอาขึ้นไป เอาเพิ่นไปนอนเทิงโบสถ์ เขาเจ้าก็กระซิบเพิ่นว่าฮอดแล้วว่าซั่น ฮอดโบสถ์วัดอำมาตย์แล้ว เพิ่นก็ฮู้จักว่าฮอดวัดอำมาตย์แล้ว เพิ่นก็ลุกขึ้น ลุกยากๆ นั่นแหละ ลุกขึ้นเพิ่นก็เอาผ้าสังฆาฟาด เพิ่นสิกราบพระในพระประธานในโบสถ์นั่นนะ กราบ ลุกขึ้นได้ ทีแรกเพิ่นนอนมาเลยเด้ นอนมาบ่ลุกเลยเด้ แต่ว่าพอฮู้ว่าฮอดวัดอำมาตย์แล้ว เพิ่นก็เลยลุกขึ้นมาได้ มีกำลัง แล้วสุดท้ายลุกขึ้นมา เอาผ้าสังฆานี่พาดคลุมจีวรอย่างดี สิกราบพระในโบสถ์นั่นนะ พวกลูกศิษย์เห็นเพิ่นสิกราบพระ เขาเจ้าก็มาประคองเพิ่นนะ เพราะว่าเพิ่นบ่มีแฮงนะ แฮงเพิ่นก็เริ่มเบิดแล้วนะ สิกราบลงบ่ได้ เอาลงคือจั่งว่ากราบเบญจางคประดิษฐ์นี่กราบบ่ได้ อาศัยการน้อมโตเอา แล้วก็เอาหัวลงจั่งซี้เอา สามเทื่อ สามเทื่อเนี่ย ใช้คำว่ากราบ กราบพระประธานอยู่ในโบสถ์นะ กราบสามเทื่อแล้วบาดเพิ่นก็นิ่งอยู่ นิ่งอยู่ ตอนนิ่งนี่สงสัยเพิ่นสิเข้าสมาธินะ ตามประวัติ แต่มาเทียบเคียงเบิ่ง กราบแล้วก็นิ่งอยู่ในท่านั่นแหละ ท่านั่งนี่แหละ นั่งพับเพียบนะ กราบเทื่อที่สามสุดท้าย บาดนี้ในเมื่อลูกศิษย์ลูกหาเห็นว่าเพิ่นอยู่ท่านั้นเป็นตาเมื่อย เขาเจ้าก็ว่าสิเอาเพิ่นนอนลง เอาท่านอนนี่คือสิสำบายกว่า เขาเจ้าก็ไปยกว่าซั่น ไปประคองเพิ่นให้เพิ่นนอนลง แต่ว่าบ่สามารถจะประคองเพิ่นนอนได้ ว่าหนักแฮง แข็ง หนักแล้วก็หนักแฮง เอิ้นคือจั่งก้อนหินนั่นนะ กำลังของคนบ่สามารถจะน้อมเพิ่นได้ บาดนี้พระอุปัฏฐากผู้หนึ่งก็เลยฉุกคิดขึ้นมาว่า หลวงปู่เพิ่นคือสิอยากไปท่านี่นะ อยากไปท่านี่ ก็เลยปล่อยเพิ่นอยู่ท่านั้นนะ เพิ่นก็อยู่โดนเติบว่าซั่น ตามประวัติ อยู่ท่านั้นโดนเติบ เอาไปมาแล้วบาดนี้ พระลูกศิษย์สังเกตเบิ่ง เหื่อเพิ่นสิฟดออก ฟดออกนำโต ผ้าจีวรนี่เปียกเบิด เขาเอิ้นว่าเหงื่อ เหงื่อหยัง เหงื่อข้าวนะ เหงื่อข้าว แต่ว่าโตนี่นิ่งเด้ อยู่ท่านั้นนะ ท่านั่งมันคืออาตมานั่งท่านั่งพับเพียบนั่น เหงื่อฟดออก ผ้าจีวรเปียก บาดมันสิมีการหายใจเฮือกสุดท้าย ฮึดขึ้นมาแล้วก็มิดไปนะ แต่ว่าอยู่ท่านั้นนะ ท่านั่งที่เขาเจ้าว่าหลวงปู่เสาร์นี่มรณภาพท่านั่ง มีองค์เดียวแหละนะ มรณภาพท่านั่ง มันก็สิ้นไปจากเฮือกสุดท้ายที่มันมีอาการกระเพื่อมร่างกายนี่ เพื่อมน้อยหนึ่ง เขาเจ้าก็ไปสังเกตเบิ่งชีพจร ก็ว่าเพิ่นเสียแล้วนะ เสียท่านั่ง เสียท่านั่งบ่ล้มเด้ ท่านั่งบ่ล้มเลยเด้ เขาเจ้าเห็นว่าเพิ่นเสียแล้วก็ยังค่อยไปประคองเพิ่นลงนอน ประคองรอบสองนี่เพิ่นลงได้โดยง่าย แต่ว่ารอบแรกนี่คือเพิ่นบ่ทันเสีย เพิ่นสิเข้าสมาธิ คือไปซุกไปติงหยังต่างๆ นี่บ่เคลื่อนเลย หนักตึงๆ นะ ที่เขาเจ้าที่ว่าผู้ใดเข้าฌานเข้าสมาธินี่นะ มีความดำริความตั้งใจต่างๆ ผู้ใดสิไปเฮ็ดหยังบ่ได้นะ คล้ายๆ กัน เทียบเคียงให้ฟัง นี่แหละหมายถึงว่าบัดสุดท้ายเนี่ยก็คือเพิ่นนะ มรณภาพอยู่วัดอำมาตยารามนะ แขวงจำปาสัก หลังจากนั้นยังค่อยเอาเพิ่นกลับขึ้นมาเมืองอุบล ล่องเรือมาเอามาเผาอยู่พี้นะ ปี 2486 มรณภาพตอนปี 2785 เผาปี 2786 นะ บ่ให้ฟังเทียบเคียงคร่าวๆ นี่ละ ตามนี้ละนะ พอละ มันคือเสียงบ่ออก อย่าฟ้าวไปเอามันออก เดี๋ยวแต่มันสิเซฟก่อน กดจบ มันคือบ่ยอมจบ แต่มันสิเซฟก่อน เอ้า ก็บ่กดถือมา